প্রার্থী হিসাবে এটা আমার কর্তব্য। তারে কয় নির্বাচনী প্রেম। আল্লাহ, বেটিন্তর ফরক সালোয়ার ধোয়াইলে। এই বুড়া, উঠ, উঠ বেটা। কেনে রে বাবা, কুনু সমস্যা নি? আমি তো লাগাইছো। কিতা লাগাইছি? হ্যাঁ? বলতে ভোটারর মন জয় করা। ওলা নি মিয়া, ভোটারর মন জয় করইন। তুমারে দেখিয়া আমার বউয়ে ডরাইয়া ঘরো গেছে। সাবান ফাটাইলা। আমার বউয়ে আমারে ডরাইতো কেনে? কিতা? কিতা কইলে? এই বেটা, এই বুড়া, কার বউ কইলে? হ্যাঁ? তোর মাথা ঠিক আছে নি? তুক্কু তুক্কু, সাবান ফাটাইলা রে। তুমার বউ বলতে আমার বউ মা। ঠিক আছে নি? তুমি কিতার লাগি মিয়া আমার বউর আত তনি কাপড় জাপটা মারি রাখিয়া ধোয়াত লাগলায়? ই অর্ডার তুমারে কে দিছে মিয়া? ও আইলা জাগাত বাজান, ইটা অইলো নির্বাচনী প্রেম, বুঝছো নি? একটা কথা আছে না নি, সুখে দুঃখে পাশে থাকবো, পাশে থাকতায় কিলা? আতর কাম কাড়িয়া নিয়া করিয়া দিয়া তুমি পাশে থাকতায়, বুঝছো নি? এর লাগি আমি কেউর চাউল ধইয়া দেই, কেউর ডাইল ধইয়া দেই, কেউর কাপড় ধইয়া দেই, কেউর ফুলি ফুরিয়া দেই, বুঝছো নি? হাছা নি? বাহ, বাহ, বাহ। পাতলামির আর জাগা পাইরা না তুমি তাইন? কে পাতলামি করে? জি নহে, কটাই মিয়া জনপ্রতিনিধি। ও মিয়া, পাতলামির আর জাগা পাইরা না, যাইবায় নি? আর যাইবো রে বাবা, তা দেখো। ও দেখো, আল্লাহ, কাপড় করে ফিসি, চিপিলাই, চিপিয়া লেটা নিয়ে যাইমুগি। মুরব্বি মানুষে, কিতা কইতাম মিয়া তুমারে আমি? কিতা কওয়ার নাই, হুনো। চাচারে ভোট দিলে ও জাগাত যাইতো নায়, বুঝছো নি? চাইরবার ঘুর ফেল মারিয়া ভালা একটা অভিজ্ঞতা অইছে আমার। তুমার তানরে বাবা ভোট দেওয়া যাইতো নায়। যত আবেগ আছে, নির্বাচনের আগে তুমি তাইন দেখাইলিতায়। আমার মাতই রে, ও আবেগ নানি। নির্বাচন বাদ পর্যন্ত থাকবো। যদি চাচা বাঁচিয়া থাকি। হায় রে হায়, নির্বাচন আইছে, হুশ ঠিক নাই, বুড়ার ঘরে বুড়া। ওই রে পুত, ইখান একবারে কারেক্ট, হাছা এখান কথা কইছো, বুঝছো নি, হুশ ঠিক নাই যে। অনেক সময় নানি কলা গাছ দেখিয়া সালাম দেই, কান্দাত গিয়া দেখি কলা গাছ, বুঝছো নি। তান গেছে ভোট উট চাওয়ার বাদে কি হালায়, আমি জাগাত না। বাবারে পুতরে, ইলেকশন আইলে দেখা যাইবো, তুমি যাও। যা, ও কাপড় গুলো চাচা, উঠো। আচ্ছা, ধই লাই। যাও, ধই লাই। যাও। ইয়া আল্লাহ। ধইতাম না, ইটা কে ধইবো তুই? যাও, যাও, আমি আমার ধইবো। যাও। ইয়া আল্লাহ, দিলে না দুইবার। যাও। আরে দিলে বদনা, কটাই মিয়ার বদনা, ওই যে গেলে বদনা। বেটা এখনো মার্কার তো পাইছে না, বদনা কইয়া কইয়া চিল্লার। কি পাগল অইছে, হ্যাঁ? আমার বউর কাপড় ধোয়াত লাগি যার। ব্যাপার। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহাবিহি ওয়া সাল্লাম। আল্লাহ রে বা, তুমি পাস করাইয়া দিও। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহ রে বা, তুমি পাস করাইয়া দিও। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহ রে বা, তুমি পাস করাইয়া দিও। লা ইলাহা ইল্লাল্লাহ। কুনতা বুঝতাম পারলাম না, যে মানষে এক ওয়াক্ত নমাজ পড়ছইন না, ও মানষে অখন ফজরর নমাজও পড়ইন, জোহরর নমাজও পড়ইন, আসরর নমাজও পড়ইন। বিষয়টা কিতা? আরে হায়, বিষয় বুঝছস না নি বে, নির্বাচনী প্রেম। কিয়া? ও ভাইজি, বাবায় নানি ভোটো পাস করতা করি নানি, আল্লাহর লগে প্রেম দেখাইতা। ও গুলাম বাচ্চা, ইতা মাতিস না। নির্বাচন সামনে, জিকির আজকার না করলে যদি কুনু লাখান ফেল মারি দেয়, তে উপায় অইবো নি মন্তাজ আলীর? দেখো না নি বা গুলাম বাচ্চা, পরীক্ষা আইলে কেউ কুনু বিপদো পড়লে আল্লাহর নাম লয়, নমাজ পড়ে, রোজা রাখে, কত কিছু করে। অতার লাগি মন্তাজ আলীও অখন থাকি নমাজ পড়বা, রোজা রাখবা, জিকির ইস্তেগফার পড়বা। কুনু সমস্যা নাই, আল্লায় পাস করাইয়া দিলাইবা আমারে। বাজানি। ঠিক কইছো বাবা। একটা মানুষ আছে নানি, বিপদো পড়িয়ালে আল্লাহ আমিন করবো, রোজা রাখবো, নমাজ পড়বো। আর বিপদ উদ্ধার অইয়ালে কিওর নমাজ, কিওর রোজা, কিওর আল্লাহ আমিন, একবারে কুনটাও পড়ে না, একবারে বেশি নাই যায়। দূর গুলাম বাচ্চা, ইতা নির্বাচনী প্রেম। আচ্ছা, হুনো চাইন একটা জিনিস, নির্বাচনী প্রেমে যদি নমাজ রোজা পড়বা, যদি পাস করিলাও, তাইলে নমাজ রোজা পড়বায় নি? ও হুনো, ইনশাআল্লাহ, সব কিছু করিব, মন্তাজ আলীয়ে দোয়া করিও। আমি যদি ইবার পাস করিলাই, তে আস্তা গাউরে মাথাত লইয়া আটমু। আজানি, আ করে দেখাও। বলে, ইয়া মাঝে ভোট দিব না তোমারে। বই থাকো। আমি রে না, নির্বাচনের দিন ঘর থাকি বারইতাম না। ভোট দিতামও না। কেনে, কেনে? তুই ভোট দিতে না কেনে? আমি কারে ভোট দিতাম? সব তো নিজর মানুষ। কটাই যাও নিজর মানুষ, তুমিও নিজর মানুষ। তার যে কাম নাই রে না। কেউরে ভোট দিয়া কেউরে বেজার করতাম। আর কেউরে বেজার করিয়া কেউরে ভোট দিতাম। না, আমি পারতাম না। কেউরে না দেওয়াও বেলা। নেন কমাইছি। ওই রে পুত, তোমার বাপ যখন খাড়া অইছইন, ভোট তো দেওয়াও লাগবো। আমি? নি? না গো মাইজা, আমি তো ভোট দিতাম না। দিয়া বিপদে পড়তাম নি? যে পাওয়ার এমনু তার। হই বলকে খরাপ ঠেটর ফুয়া, কিতা কইলে? কিতার পাওয়ার? না কইতাম চাইরাম বাবা, এমনে তুমার লাঠির মাঝে যে পাওয়ার। ই আস্তা গাঁওর পাওয়ার আমার লাঠির মাঝে পড়ে। আর যদি তুমি নির্বাচনো পাস করো, ওয়ার লাগি তুমার পাওয়ার তো দ্বিগুণ অই যিবো। সব পাওয়ার আমার কম্বলো পড়বো, আমার অবস্থা খারাপ অই যিবো। আমি আর না। জাহানারা জানু, দেখরে নি, ঘরর শত্রু বিভীষণ মাতে কিতা? আমার একটা হাইট আছে, উজ বলুয়ানোর একটা ইজ্জত আছে, লাঠির একটা সম্মান আছে, আমার লাগি উঠা দোয়া করে আমি ফেল করতাম। ও বাবা, বাবায় যদি পাস করিলা, ইউনিয়ন লইয়া ব্যস্ত থাকবো, তুমারে মারার টাইম পাইতাম না। বাবারে ভুটটা দিলা, কও বউ, কওতে বউ, না বউ, কওতে। আল্লাহ মাবুদ দিবো নে, বুঝেন না হে। আমি নারাজ না, তুমি তুমার ফেল অই যাও। মাইকে মাই, আমার ভুট আমি দিমু, যারে খুশি তারে দিমু। তুমারে দিতাম না। কিতা কইলে? দেখছো নি? এ গুলাম বাচ্চা, তোর ভুট তোর কোন বাপরে দিতে? আমার ঘরো খাইরে, আমার ঘর খালি করে, আমার লেফটিন ভররে। ভুট আমার দাবি নাই। আচ্ছা, তো তুমি তারে মারিও না, মারলে তো একটা ভুট নষ্ট অই যাবে। আয় আমার লগে প্রতারণা দিছে। আয় আমার লগে প্রতারণা। না, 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 আমি প্রতারণা দিই না, আমি তোমার দিতাম। কিতা? বুঝলাম না। কটাইর থাকি টেকা উকা খাইলো নি ও বুয়ায়? খালি তো কি বাতারে বাতারে মাতে। তুমি মারিয়া না, তারে বুঝাই দেখো নি তাই পারো নি। বুঝাই, হে ভাই, আমার ঘরর মানুষ হে বুঝতো না রে, আমি তো বারা মানষরে বুঝাইতাম। অখন যদি দিন রাত ঘরো বুঝানি লাগে, তে আমি কুনবায় যাইতাম? আচ্ছা, তুমি যাও, আমি তারে বুঝাই পারি না, যাও। আচ্ছা, তুমিও যাওয়া লাগবো বউ, একদিন আমার লগে প্রতারণা। বেটিন দেখলে বেটাইন্তর আবেগ বাড়ে, দিব হকলে। আমি তো কুনতা বুঝরাম না, তাইন যেন পাগলামি কররা, তানে মানষে ভোট দিবো নি? কানে কাগো মাইরে পাগলামি কররা। আস্তা গাঁওর মানষে কইরা রমজান আলী পাস করবো, রমজান আলী নির্বাচনো খাড়াইতো। গাঁওর মাঝে মেম্বার থাকো, তাইন তাইন পাতারে কবা তখন খাড়াইতো। কিগিয়ে ভোট দিতেন তাইন দিয়ে? ঠিকও আছে, আল্লাহ জানো। আমার ভোট দিতেন, আমি ছাড়তাম না। ই ভোটটা নষ্ট।